హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న మొబైల్ పోకో X3 అండి. నాకు వచ్చిన ప్రాబ్లం అంటే కెమెరా పనిచేస్తలేదు అన్న రింగ్ టోన్ రావట్లేదు వచ్చారు కస్టమర్. మనమైతే CPU తీసి నీట్గా క్లీన్ చేసి రీబాయిల్ చేయడం జరిగింది. సో రీబాయిల్ చేసి మనం ఫిట్టింగ్ అయితే చేసాము. 100% మీకు మొబైల్ బోర్డ్ అయితే ఎలా వస్తుందో సేమ్ యాస్టేజ్ ఉంటుంది. అసలు బోర్డు రిపేర్ చేసిన కూడా తెలియదు. అసలు షీట్ కూడా బిగించాం, మీరు చూడొచ్చు. సో ఫైనల్గా మొబైల్ అయితే ఆన్ అయిపోయిందండి. ఆన్ అయిపోతే చాలా పర్ఫెక్ట్గా వర్క్ చేస్తుంది. సో కెమెరా కూడా చెక్ చేశాను, ఫ్రంట్ అండ్ బ్యాక్ కెమెరా చాలా పర్ఫెక్ట్గా ఉంది. నెక్స్ట్ మీకు కాల్ చేసుకొని చూపిస్తాను. కాల్ కూడా చేసి చూడండి, చాలా పర్ఫెక్ట్గా వర్క్ అవుతుంది. అండ్ రింగ్ టోన్ కూడా పెట్టి చూపిస్తాను చూడండి. సో ఇటువంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే మమ్మల్ని కాంటాక్ట్ అవ్వచ్చు. ఎంపీ మొబైల్స్, భానుగుడి, కాకినాడ.